大家好，𠊎係吳明香老師，今晡日愛同大家來做椅子運動。今晡日𠊎帶來曾有瑩老師，這陳立明老師，愛同大家共下來做運動。請準備好該無輪个凳仔囉。好，大家準備好吂？愛開始囉！𫣆手先拿起來，準備上下上下，手伸直，上下上下。上下上下，記得手愛伸直哦，若手背肌肉正會訓練到吼，對。慢慢地往上往上，手打開，上開合，上下上下。過放下來頭前，頂高底下交叉吼。毋好停哦。𫣆旁邊頂高，上下上下。準備手伸到旁邊，彈手，彈手哈，對，𫣆彈手，彈手。𫣆換片。身體放輕鬆，肩頭愛轉哦，愛轉到旁邊，放輕鬆，放輕鬆。過換手，會个人手就彈起來，彈手，毋會乜毋怕哈。換片。繼續彈。兩隻手打開來，換片。繼續哦。𫣆過換片。𫣆換片。坐凳仔做毋得坐到後背去哦。𫣆來。𫣆換片。換片兩下。換片。換片。𫣆準備一下。轉到頭前來，𫣆手伸出去。𫣆交叉，頂高底下，頂高底下，手愛伸直囉。盡好，盡好，繼續做，毋好停。手擎到頂高，𫣆頂高，頂高，放下來，愛到若肩頭个高度哦，做毋得跌下來哦，手愛出力囉哈。來，放下來，伸出去，伸出去，換片，𫣆換片，𫣆換片，若肩頭愛轉哦，𫣆愛轉，𫣆換片，𫣆好，到中央來，一，慢呢，慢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 ，夾个囉，夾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 。夾夾慢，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 夾夾慢。盡好，盡好，就恁樣形正做就著了啦。兩隻手到頭前。朝中央丟，丟。兩，好，來，彎下去。上來，旁邊。頭前。轉來。起來囉，左右，左右。肩膀愛停動，深深啊。左右聳。肩膀聳聳啊，來。聳出去。肩頭痛痛啊？過來一擺。肩頭，好，做尾一擺。肩頭，單片肩頭來，鬆鬆啊，換片，換片，休息下，換片。兩下，一下，一下。遽个囉。肩頭左右來。好，手過從頭來。手愛伸直哦。放頂高。頭前過來一擺哦。旁邊。送出去。換片，換片，肩頭愛送出去。換片。過換片。換片。換片。兩下。換片。換片。換片。共下來，一下一下。彎下去。上來，肩頭畫圈呢。彎下去。肩頭。送出去。過來一擺，肩頭。最尾一擺送出去。好，上來，手向頂高送。若手肘愛放到若腰仔个地方吼。來，下來愛變到若腰仔。轉來，左右，左右。準備徛上來。手畫圈呢。過畫上來。畫下來。準備手過高。頂高。手過放頭前。送出去。換片。過換片。過換片。過換片。換片。最尾一擺。換片。送到頭前，正片左片。一二二，一，一，兩下，一下，一下，兩下，一下，一下，兩下。盡好，左手正手兩下。兩下。手放旁邊。愛摎肩膀擎高哦，做毋得跌下去哦。手到頂高。手愛伸直直哦，手肘做毋得彎哦。好，放下來。送出去，手彈，手彈。手棍畫圈呢。向底背，對頂高。最尾兩擺放下來。等來頂高。放下來，右手、左手，肩膀、肩膀、肩膀，肩膀愛擎起來，肩膀，肩膀、肩膀，一、一、兩下，一、一、兩下，遽遽慢，遽遽慢。好，遽个囉。盡好，盡好，過繼續，毋好停哦。手到旁邊，等下出去，丟出去，丟出去，送，送，送。哎，轉來合起來，手毋好打到哦。放下來，把手愛打球仔，打球仔。哦，大家做到盡好欸！你愛調整一下呼吸吼，歇睏一下。